హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్. సో ఈరోజు నేను మీకు ఒక కొత్త ఫామ్ అండి, టీఎంకే పౌల్ట్రీ ఫాము, రామచంద్ర టీ ఈయనది. ఇది నెల్లూరు డిస్టిక్లో ఉంది. సో ఈయన పౌల్ట్రీ ఫామ్ గురించి అండ్ మిక్స్డ్ ఫార్మింగ్ చేస్తున్నారు. ఈయన దాంట్లో నాటుకోళ్ళు ఫ్రీ రేంజ్లో పెంచుతున్నారు. సో దాని గురించి మీకు పరిచయం చేద్దామనేసి ఈ వీడియో చేయడం అనేది జరిగింది. సో ఈ ఇంట్రొడక్షన్ తర్వాత ఆయన ఓన్ వాయిస్లో ఆయన ఫామ్ గురించి చెప్పారు, ఫార్మింగ్ గురించి. సో ఫ్యూచర్లో ఈయన ఎక్కువగా ఇవి ఉన్నాయి కదా, మన భీమవరం జాతి పుంజులు తీసుకొచ్చి పెంచి ఆ పిల్లలు తీసి అక్కడ సేల్ చేద్దామనేసి. సో చాలామందికి యూస్ఫుల్ అవుతుందండి. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడండి ఈ వీడియోని. ఆయన ఎక్స్పీరియన్స్, ఆయన కోళ్ళు, ఆయన ఫామ్ అంతా బాగా ఎక్స్ప్లెయిన్ చేశారు. హాయ్ అండి, మీరు చూస్తున్నది మా పౌల్ట్రీ ఫామ్. ఇక్కడ చూడండి, ఫ్రీ రేంజ్లో మేము ఫార్మింగ్ చేస్తూ ఉన్నాము. ఇక్కడ డ్రమ్ స్టిక్ ప్లాంట్ అండి. ఇది వచ్చేసి మన జామ. ఇక్కడ దానిమ్మ ఉంది, ఇక్కడ మామిడి ఉంది, ఉసిరి చెట్టు అండి. ఇది ఇక్కడ ఉసిరి చెట్టు ఉంది. అండ్ పుంజులు సపరేట్గా బోన్లలో వేస్తున్నాము. లైట్గా వర్షం పడింది. ఓకే, మిక్స్డ్ ఫార్మింగ్ చేస్తున్నామండి. ఎప్పటికైనా మిక్స్డ్ ఫార్మింగ్లో మంచి లాభాలు ఉంటాయి అనేది, ఒక దాంట్లో నష్టపోయినా కానీ ఇంకో దాంట్లో లాభపడవచ్చు అనే ఒక ఆలోచన అయితే ఉందండి. చూడండి, ఇక్కడ దానిమ్మ ఫ్రూట్స్ ఉన్నాయి. ఇది వచ్చేసి మామిడి. ఇది మా బ్రీడింగ్ పుంజు అండి. సో ఇది మా బ్రీడింగ్ పుంజులు మాత్రం ఇలా కట్టేసి పెట్టుంటాము. పెట్టెలు మాత్రం ఫ్రీ రేంజ్గా వదిలిపెట్టి ఉంటామండి. బ్రీడింగ్ పెట్టెలు మాత్రం ఫ్రీగా వదిలిపెట్టేసి ఉంటాము. ఆటోమేటిక్గా పెట్టెలు పుంజు దగ్గరకు వచ్చినప్పుడు క్రాసింగ్ జరుగుతూ ఉంటుంది. అది పిల్ల అండి, దాన్ని వదిలేస్తున్నాము. ఇంకా ఇక్కడ వచ్చేసి లైట్గా ఈ నాటుకోడి పిల్లలు అనేసి షెడ్లోకి వెళ్ళిపోతాయి ఆటోమేటిక్గా నైట్ అయ్యేటప్పటికి. ఇక్కడ ఇంకో పుంజు ఉంది, ఇది బ్రీడింగ్ పుంజు. చూడండి ఒకసారి, ఇది అండి, ఇది కూడా మా బ్రీడింగ్ పుంజు. ఈ రెండు పుంజులను కట్టేసి పెట్టుంటాము. ఆటోమేటిక్గా పెట్టాలి, అవన్నీ వచ్చేసి క్రాసింగ్ జరుగుతూ ఉంటుంది. ఇది వచ్చేసి మామిడి చెట్టు, ఇది కూడా మామిడి చెట్టు. ఇక్కడ వచ్చేసి లెమన్ ఉందండి, లెమన్ ఉంది. అవి వచ్చేసి మా బాయిలర్ ఫామ్స్ అనేవి. మిక్స్డ్ క్రాపింగ్ చేయాలనే ఉద్దేశంలో ఇది స్టార్ట్ చేయడం జరిగింది. ఫస్ట్ అయితే నేను బాగానే నష్టపోయాను. ఇప్పుడు కొంచెం నిలదొక్కుంటూ ఉన్నాను. ఇక్కడ చూడండి, మందారం ఉంది. అక్కడ కనిపించేది అవిసా ప్లాంట్. ఇది మామిడి ప్లాంట్. చూడండి, ఇక్కడ ఇది ఫుల్ అల్లుకుపోయింది కదా పందిరికి. ఇది వచ్చేసి గ్రేప్స్ అండి. ఇది గ్రేప్ ప్లాంట్. ఇది గ్రేప్ ప్లాంట్ ఉంది. అలాగే ఇక్కడ ఇంకో ఉసిరి ఉంది. చూడండి, ఇది ఉసిరి. ఇక్కడ దొండ పందిరి వేస్తారు కానీ ఆ దొండ సరిగ్గా రాలేదు. సో ఇది వచ్చేసి జామ. ఫ్రూటింగ్ ఇప్పుడే స్టార్ట్ అయింది, అన్ని పిందులు ఉన్నాయి. ఇప్పుడే ఫ్లవర్ స్టేజ్లో ఉంది, మొగ్గలు అవన్నీ వస్తూ ఉన్నాయి. ఇక్కడ టమోటా అండి, టమోటా మంచిగా వచ్చింది. ఫ్రీ రేంజ్లో పిల్లల్ని కానీ చూడండి, కోడి పిల్లల్ని ఇవన్నిటిని ఫ్రీ రేంజ్లోనే వదిలేస్తూ ఉంటాము తల్లి దగ్గర. సో మాకు మంచిగా క్రాప్ వస్తుంది అంటే ఈ జామ నుండి మంచి క్రాప్ వస్తుందండి. చూడండి, అన్నీ పిందిగానే ఉన్నాయి.
ఈల్డింగ్ బాగా వచ్చేలా అనిపిస్తుంది. మొత్తం న్యాచురల్ ఫార్మింగ్ అండి. ఇక్కడ ఎలాంటి కెమికల్ కూడా స్ప్రే చేసేది లేదు. ఇది ఫ్లవర్ స్టేజ్లో ఉన్నప్పుడు మేము పులిసిన మజ్జిగ మాత్రం ఒకసారి స్ప్రే చేయించాను. బాగుంది. చూడండి ఫ్రూట్స్ ఎంత మంచిగా కాస్తూ ఉన్నాయో. కాపు అయితే చాలా బాగుంది. ఈ మధ్య ఎరువు అదంతా తవ్వించి ఎరువు వేయించాను. ఇది కూడా మనకి మెన్యూర్ అంతా ఈ కోళ్ళ నుండి వచ్చిందే. చూడండి ఫ్రూట్స్ ఎలా ఉన్నాయి. ఇలా తులసి ఉన్నాయి. ఇక్కడ పపాయ ఉంది. పపాయ లాస్ట్ ఇయర్ పపాయ అండి ఇది. ఈ చెట్టు వచ్చేసి లాస్ట్ ఇయర్ కాపు ఇచ్చింది. మళ్ళీ ఈ సీజన్లో ఇంకో నెక్స్ట్ కాపు ఇస్తుంది. మంచిగా ఉంది. ఇక్కడ చూడండి, ఇక్కడ ఇంకో పపాయ, ఇది కూడా ఫ్రూటింగ్ స్టేజ్లో ఉంది. మంచిగా అనిపిస్తుంది. ప్లస్ ఇక్కడ సీతాఫల్ కస్టర్డ్ యాపిల్ అండి. ఇది కస్టర్డ్ యాపిల్. సో మిక్స్డ్ క్రాపింగ్ చేసుకోవాలి. ఇది వచ్చేసి శివునికి ఏమో మారేడు, శివునికి పూజ కోసం అనేసి చేస్తున్నారు ఇంట్లో వాళ్ళు. ఇక్కడ మామిడి ఉంది. ఇది వచ్చేసి సీతాఫల్. అక్కడ ఇంకో సీతాఫల్ ఉంది. పపాయ డిఫరెంట్ స్టేజ్లలో పపాయాస్ ఉన్నాయి. దానిమ్మ ఉంది. దానిమ్మ ఎక్కువ ఫ్రూటింగ్ కరెక్ట్గా వస్తున్నట్టు అనిపించట్లేదు. కానీ ఇవి కోళ్ళకైనా మంచిగా నీడ ఇస్తాయి కదా. ఇవి న్యాచురల్గా ఉండాలి. ఈ కోళ్ళు న్యాచురల్గా తిరుగుతూ మేస్తూ ఉండాలి అనే ఉద్దేశంతో ఇలా వదిలేస్తూ ఉంటాము. చూడండి, ఇక్కడ గిని కోడి ఉంది. ఈ గిని కోళ్ళు ఇవి ఉన్నాయి. ఇవి నాటుకోళ్ళు తిరుగుతూ ఫ్రీ రేంజ్లో ఉంటాయండి అన్నీ. ఆటోమేటిక్గా ఇక్కడే చెట్ల కింద అవే ఆటోమేటిక్గా చెలుక్కుంటూ ఏవైనా పురుగులు అవి ఉంటే తింటూ ఉంటాయి. లైట్గా అక్కడక్కడ ఇలా అక్కడక్కడ గింజలు చల్లుతూ ఉంటాము అప్పుడప్పుడు. వాటికి సఫిషియెంట్ అంటే అక్కడికి తినేసి ఆపేస్తాయి. లైట్గా ఉంచినాయి అంటే వాటికి సరిపోయినట్లు. పూర్తిగా ఏరుకొని తిన్నాయి అంటే మళ్ళీ అక్కడక్కడ చల్లుతూ ఉంటాము. అవి అలా కాళ్ళతో చెలిగి తినేస్తూ ఉంటాయండి. మా డ్రమ్ స్టిక్ కూడా వచ్చింది ఒకటి, చాలా బాగుంది. ఇది అండి మా ఫామ్. ఇప్పుడు వచ్చేసి ఈ నాటుకోడి బ్రీడింగ్ మంచిగా డెవలప్ చేయాలి అనేసి అనుకుంటూ ఉన్నాము. ఈ బాయిలర్స్ ఇచ్చేసాం, కానీ ఈ బాయిలర్స్ ఇక్కడ షెడ్స్ ఉన్నాయి చూడండి. రేట్ ఉన్నప్పుడు మంచిగానే రేట్ ఉంటుంది. లాస్లో వచ్చినప్పుడు లాస్ కూడా అలాగే ఉంటుంది. అన్నిటికీ భరించాలి. నాటుకోడి అంటే ఇప్పటికీ డిమాండ్ పెరుగుతూ ఉండడమే కానీ డిమాండ్ తగ్గేదంటూ ఏమీ ఉండదు నాటుకోడిలో. అది నేను ఎక్స్పీరియన్స్ని బట్టి తెలుసుకున్నాను. ఓకే అండి, థ్యాంక్ యూ.